హాయ్ ఎవరీవన్, వెల్కమ్ బ్యాక్ మై ఛానల్ గీతాంజలి హ్యాపీ హోమ్. ఈ రోజు వీడియో ఏంటంటే వాషింగ్ మిషన్ మెయింటెనెన్స్, వాషింగ్ మిషన్ డెమో, వాషింగ్ మిషన్ టబ్ క్లీన్ ఎలా చేసుకోవాలో నేను ఈరోజు మీకు చెప్తాను. ఈ వీడియోలోకి వెళ్ళే ముందర ప్లీజ్ నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ కూడా చేసుకోండి. తర్వాత సబ్స్క్రైబ్ చేసుకున్న తర్వాత బెల్ సింబల్ నొక్కడం మాత్రం మర్చిపోకండి. సో లెట్స్ గెట్ స్టార్టెడ్. గీతాంజలి హ్యాపీ హోమ్. మాది ఈ వాషింగ్ మిషన్ ఫ్రంట్ లోడ్ అండి, ఎల్జీ కంపెనీ 7.5 kgsలో తీసుకున్నాం మేము. ఫస్ట్ వాషింగ్ మిషన్ వ్యూ అయితే ఇలా ఉంటుంది. ఇలా ఉంటుంది. నేను ఫస్ట్ ర్యాక్ చూపిస్తాను. ఇక్కడ అది ర్యాక్ అండి. ఇక్కడనేమో సర్ఫ్ వేసుకుంటాం, అక్కడ కంఫర్ట్ వేసుకుంటాం. ఇది ఓపెన్ చేసుకొని బయటికి కూడా తీసి క్లీన్ చేసి లోపల మళ్ళీ సర్దుకోవచ్చు, పెట్టుకోవచ్చు. ఇప్పుడు దీని పక్కన ఉన్న ఆప్షన్స్ గురించి చూద్దాము. ఈ ఆప్షన్స్ ఉన్నాయి కదా, అవన్నీ చూద్దాము. అవి దేని పనికి వస్తుంది, ఎలా యూజ్ చేసుకోవాలనేసి అన్నీ చూద్దాము. బటన్స్ గురించి మాట్లాడుకుందాము. ఏ బటన్, ఎన్ని విన్నర్స్, ఏంటి, ఎలా అన్నీ మాట్లాడుకుందాము. ఇక్కడ ఆపరేటింగ్ గురించి మాట్లాడుకుందాము. నేను అక్కడ స్విచ్ ఆన్ చేశాను. స్విచ్ ఆన్ చేసి ఇక్కడ పవర్ ఆన్ చేస్తున్నాను. ఇక్కడ తర్వాత ఫస్ట్ మనం ఇక్కడ స్పిన్ నుంచి వద్దాం. స్పిన్ రిన్స్ నుంచి వద్దాము. ఇక్కడ ఏంటంటే బయట మనం ఎక్కడన్నా బాగా వాషింగ్ మిషన్లో వేస్తే బట్టలు మరకలు పోతాయి, అవి మనమే వాష్ చేసుకుంటాము అనే ఉద్దేశంతో కొన్ని బట్టలు మనం ఉతుక్కుంటాం కదండి. ఆ బట్టలు అయితే మనం ఉతుక్కున్న తర్వాత ఎంత పిండినా కానీ వాటర్ అవన్నీ పోవు కదా. సో అలాంటి బట్టలు అయితే ఈ 20 minutesలో రిన్స్ స్పిన్ వాషింగ్ మిషన్లో వేసేస్తే అది పిండేసి డ్రై చేసి మనకి ఇచ్చేస్తుంది అన్నమాట. అది 20 minutes అనమాట. అది క్విక్ 30 అనమాట. నేను రెగ్యులర్గా వాడే మోడల్ క్విక్ 30 అనమాట. ఎప్పుడు రేర్గా ఇంటెన్సివ్ అని మోడ్ వాడతాను. ఎందుకంటే 60 minutes అంటే 1 hourలో వాషింగ్ చేస్తుంది. నేను ఇది ఎప్పుడు వాడను, యాక్చువల్గా ఎప్పుడో ఒకసారి. క్విక్ 30 ఎక్కువ రెగ్యులర్గా వాడేది. 2 daysకి వన్స్ నేను ఇది వాషింగ్ మిషన్ ఆన్ చేస్తాను. వాషింగ్ మిషన్ ఆన్ చేసి క్విక్ 30 మీద పెట్టేస్తాను. అసలు నేను ఎక్కువ బట్టలు లేకుంటే అన్నీ మిక్సింగ్ వేసేసి క్విక్లో వేసేస్తాను అనమాట. అది నాకు 30 minutesలో వాషింగ్ చేస్తుంది. ఇది ఇంటెన్సివ్ తెలుసు కదా. ఇంకా నెక్స్ట్ వూల్ బట్టలు ఒక టైమింగ్స్లో ఉతికేస్తుంది. డెలికేట్ బట్టలు ఒకలాగా ఒక టైమింగ్లో ఉతికేస్తుంది. స్పోర్ట్స్ వేర్, కాటన్, ఎకో కాటన్, మిక్స్, ఈజీ వేర్, డూ వెట్, స్కిన్ కేర్, బేబీ కేర్, ఇవన్నీ ఆప్షన్స్ ఉంటాయి. ఇంకా వాటి టైంలో అవి ఎలా ఉతకాలో వాషింగ్ మిషన్కి తెలిసి ఉంటుంది. వాషింగ్ మిషన్ అలా వాషింగ్ చేస్తుంది అన్నమాట. ఏంటంటే వాటర్ టెంపరేచర్ బట్టి ఈ కోల్డ్, హాట్, మీకు ఎలాంటి వాటర్ కావాలో మనం ఇక్కడ సెట్ చేసుకోవాలండి. ఈ బటన్స్ నెక్స్ట్ ఇక్కడ ఏంటంటే ఇక్కడ స్టార్ బటన్ ఉంది కదా, ఈ బటన్, ఇంటెన్సివ్ బటన్, క్రీజ్ బటన్, ఈ రెండు ప్రెసింగ్ చేసి పట్టుకుంటే 3 seconds పట్టుకుంటే టబ్ క్లీన్ బటన్ ఆప్షన్ వస్తుంది. టబ్ క్లీన్ బటన్ చేస్తే అది 2 hours మినిమం పైన తీసుకుంటుంది. ఇది మనం ఆఫ్ చేద్దాం. ఇప్పుడు ఈ 2 బట్టలు 3 seconds కంపల్సరీగా పట్టుకుంటే అది మనకి టబ్ క్లీన్ ఆప్షన్ చూపిస్తుంది. టబ్ క్లీన్ చేసుకునే వాళ్ళు టబ్ క్లీన్ చేసుకునేటప్పుడు ఈ 2 ఆప్షన్స్ యూజ్ చేసుకుంటే, 2 ఆప్షన్స్ పట్టుకుంటే టబ్ క్లీన్ అయిపోతుంది. ఇక్కడ సపరేట్గా ఇక్కడ ఏం లేదు చూసారా, టబ్ క్లీనింగ్ అనే ఏమీ లేదు. అవునా, టబ్ క్లీనింగ్ అంటే ఈ 2 ఆప్షన్స్ మనకు వాళ్ళు వాషింగ్ మిషన్ వాళ్ళు డెమో ఇచ్చే వాళ్ళు చెప్తారనమాట. ఈ 2 బటన్స్ 3 seconds పట్టుకుంటే ఆటోమేటిక్గా టబ్ క్లీనింగ్కి వెళ్ళిపోతుంది. మనం ఇక్కడ టబ్ క్లీనింగ్ పౌడర్ వేసేసుకొని ఇంకా మనం వాష్ చేసుకోవడమే. అలా అవుతుంది. టైమింగ్స్ ఒక్కొక్క వాషింగ్ మిషన్లో ఒక్కొక్క టైమింగ్ ఉంటుంది. ఆ టైమింగ్ బట్టి ఆ వాషింగ్ మిషన్ టబ్ క్లీనింగ్ చేసుకొసుకుంటుంది. ఈ సెక్షన్ గురించి ఇంతేనండి. ఇప్పుడు వాషింగ్ మిషన్ కింద ఏంటంటే ఇది ఒక బాక్స్ ఉంటుంది. దీంట్లో వేస్టేజ్ వాటర్ అన్నీ వచ్చేస్తాయి. చూడండి, నేను ఓపెన్ చేస్తున్నాను. ఇప్పుడు చాలా గట్టిగా ఉంటుంది, కొంచెం మెల్లిగా స్లోగా తీసుకోవాలి మనమే.
నాకు ఒక చేతి రావట్లేదు, నేను ట్రై చేసినాక చూపిస్తాను. ఇక్కడ ఈ కిందది ఈ క్యాప్లో వేస్టేజ్ వాటర్, దీని లోపల ఏమైనా కాయిన్స్, హుక్స్, సంథింగ్ ఏమైనా ఉన్నా దీంట్లోకి వచ్చేస్తుందండి. అది ఇప్పుడు చూపిస్తాను. ఇది నాకు రావట్లేదు. చూసారా, వాటర్ వచ్చేస్తున్నాయి. దాంట్లో ఏమైనా డస్ట్ ఉంటే డస్ట్ వచ్చేస్తుంది. ఇప్పుడు నాది ఇది క్లీన్గానే ఉంది. పెద్దగా నేను ఎప్పుడు ఒక 10 days వన్స్ అట్లా రిమూవ్ చేసేస్తాను. ఇంకా దీంట్లో కూడా వాటర్ వచ్చేస్తాయి. ఏమైనా వాటర్ ఏమైనా సంథింగ్ డస్ట్ ఏమైనా ఉంటే దీంట్లో వచ్చేసింది. ఇది ఎప్పుడు చెక్ చేస్తూనే ఉండాలి మనం. అంటే 2 weeks వన్స్ అట్లా చెక్ చేస్తూ ఉంటే మన వాషింగ్ మిషన్ మన చేతుల్లో ఉంటుంది, ఎక్కువ రోజులు వస్తుంది పాడవకుండా. అంతే, ఈ సరిగ్గా పెట్టేసుకొని క్యాప్ క్లోజ్ చేసుకోవడమే. ఇప్పుడు టబ్ క్యాప్ ఓపెన్ చేసి చూద్దాము. ఆ టబ్ చాలా పెద్దదండి. నాది 7.5 kgs అండి కదా, చెప్పాను కదా 7.5 kgs టబ్ అని. ఫ్రంట్ లోడ్ అంత పెద్దగా ఉంటుంది. పెద్ద పెద్ద రగ్గులు కూడా ఉత్తుకోవచ్చు. నేను ఇంకా పెద్ద పెద్ద రగ్గులు అంటే నేను ఇంకా మా ఇంట్లో చాలా పెద్ద రగ్గు ఉందండి, అది కూడా వాషింగ్ చేస్తాను. అది తడిపేస్తే ఇంకా అంతే వచ్చేస్తుంది, 7 kgs 7.5 kgs అట్లా వచ్చేస్తుంది. ఇంకా నేను దీంట్లోనే వాష్ చేసుకోవడం మొదలుపెట్టేసాను. ఇంకా నేను కొన్నప్పటి నుంచి నేను ఇంకా బయట లాండ్రీ షాప్లలో ఇవ్వడం అలాంటివి ఏమి ఇవ్వను. ఇంకా నేను అనుకున్నాను, ఇంకా ఇది వాషింగ్ మిషన్ కొంటే ఇంకా బయటకి వెళ్ళి మళ్ళీ వాషింగ్ కోసం మళ్ళీ ఖర్చు పెట్టకూడదు అనేసి నిర్ణయించుకొని నేను ఫస్టే పెద్ద వాషింగ్ మిషన్ కొన్నాను. ఇప్పుడు దీంట్లో 8 kgs కూడా వచ్చిందంట ఎల్జీలో. మేము అప్పుడు 7.5 kgs తీసుకున్నాం. అప్పుడు అదే లాస్ట్ ఉండే, అప్పుడు అది తీసుకున్నాం. ఇంకా టబ్ క్లీనింగ్ చేసేటప్పుడు ఎలాంటి బ్లీచింగ్ ప్రాపర్టీస్, ఇంకా నెక్స్ట్ వెనిగర్స్, ఇంకా ఏమంటారు వాషింగ్ సోడాస్ అవన్నీ ఏం వేయకూడదండి. ఎందుకంటే అలాంటివి వేస్తే మన వాషింగ్ మిషన్ త్వరగా పాడవుతుందండి. మోటార్ అవన్నీ సంథింగ్ అవన్నీ పాడైపోతాయని చెప్పారన్నమాట నాకు అప్పుడు డెమో ఇచ్చేవాళ్ళు. సో ఇంకా చెప్పాలంటే వాషింగ్ మిషన్లో బట్టలు వేసేటప్పుడు కూడా బట్టలకి సరిపడంత మాత్రమే వేయాలి. అయ్యో ఇంకెక్కువ జిడ్డుగా ఉన్నాయి, మరకలు ఎక్కువ సర్ఫ్ వేస్తే ఎక్కువ పోతాయి మరకలు అనేసి అనుకోవడం తప్పండి. తక్కువ సర్ఫ్ వాడుకోవడమే బెటర్. తక్కువ సర్ఫ్ వాడుకోవడం వల్ల మన బట్టలు కూడా పాడవవు, మిషన్ కూడా పాడవకుండా ఉంటుంది. ఇంకా దీంట్లో చెప్పాం కదా వెనిగర్స్, బ్లీచింగ్ ప్రాపర్టీస్, నెక్స్ట్ వెనిగర్స్ ఇలాంటివి ఏం వేయకూడదు. కావాలంటే మీకు గుడ్డలు గలీజ్గా ఉన్నాయి, వాసన వస్తున్నాయి, బాగా మురికి పట్టున్నాయి అని అంటే బయటనే మీరు వెనిగర్ నానబెట్టేసుకుంటారో ఏం చేసుకుంటారో ఒక మీరే వాష్ చేసుకోండి. ఆ వెనిగర్ అంతా పోయేటట్టుగా పోయిన తర్వాతనే అప్పుడు మళ్ళీ వాషింగ్ మిషన్లో వేసేసుకొని అప్పుడు వాష్ చేసుకోవాలండి. అప్పుడైతేనే మనకి వాషింగ్ మిషన్ ఎక్కువ రోజులు వస్తుంది, ఎలాంటి రిపేర్ లేకుండా వచ్చేస్తుంది. ఇంకా ఈ టబ్ గురించి ఇలాగేనండి. ఇంకా కొంతమంది ఏం చేస్తారంటే టబ్ క్లీనింగ్ చేసేటప్పుడు టబ్ ఆప్షన్ యూజ్ చేయకుండా ఇక్కడ ఈ ఆప్షన్స్ యూజ్ చేస్తారు. ఏదన్నా ఒకటి క్విక్ 30 అన్నా, ఇంటెన్సివ్ అన్నా, సంథింగ్ రెగ్యులర్గా మిక్సింగ్ పర్పస్ అన్నా. మిక్సింగ్ ఇప్పుడు సపోజ్కి క్విక్ 30 తీసుకుందాము. క్విక్ 30 మీద పెట్టేసి టబ్ క్లీనింగ్ చేద్దామని అనుకుంటారు. క్విక్ 30 అంటే మనకి ఎన్ని మినిట్స్, మొత్తం 30 minutes కదా. 30 minutesలో మీకు నానాలి, టబ్ అంతా నానాలి, అది జాడివ్వాలి, వాటర్ రావాలి, స్పిన్ డ్రై అవ్వాలంటే అన్నీ 30 minutes జరుగుతాయి. 30 minutesలో జరిగిపోతాయి. వాటర్ రావాలి, రిన్స్ అవ్వాలి, స్పిన్ అవ్వాలి. అంటే 10 నిమిషాలలో ఎక్కడైనా వాషింగ్ అవుతుందండి. 15 మన టబ్ క్లీనింగ్ మనం మొత్తం ఒక 1 month వాడి ఎవ్రీ మంత్ కంపల్సరీగా క్లీనింగ్ చేయాలంటారు ఈ వీళ్ళు డెమో ఇచ్చేవాళ్ళు. కానీ నెలకు ఒకసారి చేసుకుంటే 10 నిమిషాలకి ఇప్పుడు 10 నిమిషాలు నీళ్ళు రావడం అవుతుంది, 10 నిమిషాలు జాడి ఇవ్వడం అవుతుంది, 10 నిమిషాలు స్పిన్ అవుతుంది అనుకుందాం. 10 నిమిషాల్లో మనకి ఎక్కడైనా టబ్ క్లీనింగ్ అవుతుందా మీరే ఆలోచించండి. అలా ఈ ఆప్షన్స్ ఎప్పుడు యూజ్ చేసుకోకండి. ఏ ఆప్షన్ దేనికో అనేసి వాళ్ళు సెట్టింగ్ చేసి పంపిస్తారు. కాబట్టి మనము ఏ ఆప్షన్ దేనికి వాడతామో
అది వాడితేనే మనం లాభపడతాము, మన సామాన్లు కూడా క్లీన్గా ఉంటాయి, మనం చేసిన పని వృధా కాకుండా, టైం వృధా కాకుండా, టైము కరెంటు అవన్నీ వృధా కాకుండా ఉంటాయి. ఇంకా దే దేని ఆప్షన్ దానికి వాడితేనే బెటర్. ఏం చేస్తున్నారంటే ఇక్కడ ఇది సర్ఫ్ పోసే దగ్గర సర్ఫ్ పోసేస్తున్నారు. ఇంకేమంటారు, టబ్ క్లీనింగ్ టైంలో సర్ఫ్ పోయడం కంటే మనకి టబ్ క్లీనింగ్ సర్ఫ్ అనేది ఒకటి వస్తుంది, అదే పోసుకోవాలి, అదే చేసుకోవాలి తప్పితే ఇంకా మనం ఏది వాడకూడదు. ఇక్కడ ఈ ర్యాక్ తీసుకోవచ్చు, పెట్టుకోవచ్చు, మొత్తం ర్యాక్ మొత్తం బయటికి తీసుకోవచ్చు అనమాట. బయటికి తీసుకొని 15 డేస్కి వన్స్ ఒకసారి గిన్నెలు తోమినట్టుగా తోముకొని మంచిగా డ్రై చేసుకొని పెట్టుకోవాలి. అప్పుడు నీట్గా కనిపిస్తుంది. ఎందుకంటే సర్ఫ్ యాసిడ్ కదా, అక్కడక్కడ మరకలు అయిపోయి ఉంటాయి. మనము కొంచెము సర్ఫ్ వెనకాల పడినా ముందు పడినా వాటర్ పడే చోటనే మన సర్ఫ్ వెళ్ళిపోతుంది. ముందు సర్ఫ్ ముందుకే వెళ్ళిపోయి వెనకాల సర్ఫ్ వెనకాలనే ఉండిపోతుంది. సో అక్కడ మనకి మరకలు ఉండిపోయి బాగా కనిపించేది. అందుకోసమని మంచిగా నీట్గా ఉండడానికి ఆ ర్యాక్ తోముకోవచ్చు, పెట్టుకోవచ్చు, బయటికి తీసి తోముకొని పెట్టుకోవచ్చు. అలాగే అక్కడ మనకి వాటర్ వచ్చే దగ్గర కూడా కొంచెం సర్ఫ్ మరకలు ఉండిపోతాయి. అక్కడ మనం ఏం చేయాలి, అక్కడ మన చెయ్యి కూడా పడుతుంది, బట్ చెయ్యి ఎలక్ట్రానిక్ కదా, ఇవన్నీ ఎలక్ట్రానిక్స్ కదా, చేయి పెట్టకుండా మనం ఒక టూత్ బ్రష్ తీసుకొని టూత్ బ్రష్తో బ్రషింగ్ చేసేస్తే అయిపోతుంది, క్లీన్ అయిపోతుంది. అది వెంటనే మళ్ళీ ర్యాక్ క్లీన్ చేసుకొని పెట్టేసుకుంటే సరిపోతుంది. తర్వాత నేను ఇప్పుడు చెప్పేది ఏంటంటే, దీంట్లో ఎలాంటి బ్లీచింగ్ ప్రొడక్ట్స్ ప్రాపర్టీస్ అసలు వాడకూడదండి. అలాగని ఇంకా వెనిగర్ కూడా డైరెక్ట్గా అసలు పోయకూడదు. టబ్ క్లీనింగ్లో క్లాత్ వాషింగ్ చేసేటప్పుడు అస్సలు వెనిగర్ అస్సలు యూజ్ చేయకూడదు. నేను ఒక వాష్ చెప్పాం కదా, బయటనే మన చేతితో ఒక వాష్ మనం ఉత్తుకున్న తర్వాతనే ఆ వెనిగర్ అంతా కెమికల్స్ అన్నీ పోయినాకనే అప్పుడు మళ్ళీ సెకండ్ వాష్ కోసము మనము వాష్ మిషన్లో వేసుకొని వాష్ చేసేసుకోవాలి. చెప్పాలంటే వెనకాల పంపు నుంచి మనము వాటర్ కనెక్షన్ ఉంటుంది కదా, వాటర్ సరిగ్గా వస్తున్నాయా, ఆ నెట్ కూడా క్లీనింగ్ చేసుకోవాలి ఎవ్రీ 15 డేస్కి వన్స్ చేసుకుంటే. ఎందుకంటే ఇక్కడ మనకు బోర్ వాటర్ కదండి, సాల్టీ వాటర్ ప్యూరిఫై పెట్టుకున్నా కానీ చెక్ చేసుకోవడం బెటర్. ఎందుకంటే ఏదో ఒకటి జామ్ అయిపోతూనే ఉంటుంది కావచ్చు అని అనిపిస్తుంది. 15 డేస్కి వన్స్ అది కూడా చూసుకోవాలి. టూత్ బ్రష్తోని క్లీన్ చేసేసుకుంటే అది కూడా క్లీన్ అయిపోతుంది. అది పెద్ద పని ఏం కాదండి, జస్ట్ అంతే, ఊరికే అట్లా స్కూల్ లాగా తిప్పేసుకొని పెట్టేసుకోవచ్చు అంతే. పెద్ద పని ఏం కాదు. మనమే లేడీస్ ఇంట్లో అన్నీ చేసుకోవచ్చు. నేనైతే అలాగే చేస్తాను. ఇప్పుడు ఇంకో ముఖ్యమైన విషయం ఏంటంటే, టబ్ క్లీన్ చేసేటప్పుడు ఈ రబ్బర్ లాంటివి ఉంటాయి కదా, టబ్ క్లీనింగ్ అయిపోయిన తర్వాత నేను చెప్పే విషయం, ఇప్పుడు ఇక్కడ రబ్బర్ లాంటివి ఉన్నాయి కదా, అవి కొంచెం ఇది ఒక్కటే టచ్ చేయాలి. ఫస్ట్ ఇది ఒకటే టచ్ చేసుకోవాలి. అక్కడ ఏమన్నా డట్టీగా ఉన్నా, ఆఫ్టర్ వాష్ తర్వాత అక్కడ ఏమన్నా వెంట్రుకల టైప్లో, దూది టైప్లో అక్కడక్కడ అతుక్కుని ఉంటాయి. అదంతా ఒక క్లాత్ తీసుకొని ఆఫ్టర్ టబ్ క్లీనింగ్ తర్వాత ఒక క్లాత్ తీసుకొని గుండ్రంగా తుడుచుకుని రావాలి. తుడుచుకోమన్నానేసి ఇప్పుడు లోపట అదంతా చేయబెట్టి డీప్ క్లీనింగ్ చేయకూడదు. డీప్ క్లీనింగ్ అస్సలు చేయకూడదు, మీద తుడుచుకుని రావాలి. ఎందుకంటే అవంతా రబ్బర్ కదండి, ఆ రబ్బర్ లాగిన కొద్దీ ఇంకా సాగే గుణం ఉంటుంది అన్నమాట. సాగితే అక్కడ హోల్ అయిపోయి 2 స్టెప్స్ ఉంటాయి, అక్కడ 2 రబ్బర్లు ఉంటాయి. దాని తర్వాత అక్కడ హోల్ అయిపోయి అక్కడ చిన్న చిన్న క్లాతులన్నీ వెళ్ళిపోతాయి. అంటే చిన్న చిన్న క్లాతులు అన్నీ ఏముంటాయి మనకి అక్కడ, ఇన్నర్స్ అన్నా లేదంటే సాక్స్లు, కర్చీఫ్లు అలాంటివి వెళ్ళిపోతాయి. అలాంటివి వెళ్ళిపోవడం వల్ల మనకి మిషన్ మొత్తం ఖరాబ్ అయిపోతుంది, పెద్ద ఖర్చు వచ్చేస్తుంది అన్నమాట. ఆ మిషన్ ఆగిపోయి అది పెద్ద ఖర్చు మనకి. ఇంకా అలాంటి ఏం పనులు మనం చేయకూడదు. అలాంటి రబ్బర్లను ఎక్కడ ముట్టుకోకూడదు. డీప్ క్లీనింగ్ అవన్నీ ఏం చేయకూడదు, సింపుల్గా క్లీనింగ్ చేసుకోవాలి. ఇంకొక విషయం ఏంటంటే, మనము క్లాత్లు వాషింగ్ చేసిన తర్వాతనైనా టబ్ క్లీనింగ్ చేసిన తర్వాతనైనా ఎప్పుడు వాష్ మిషన్ యూజ్ చేస్తామో అప్పుడు మనము కంపల్సరీగా వాషింగ్ అంతా అయిపోయిన తర్వాత మనము ఆ టబ్బుది అంతా వాషింగ్ అయిపోయిన తర్వాత ఈ క్యాప్ ఓపెన్ చేసే పెట్టాలి. ఈ క్యాప్ అనేది ఓపెన్ చేసే పెట్టాలి.
మనము క్లోజ్ చేయకూడదు. క్లోజ్ చేస్తే ఏంటంటే మనకి బ్యాక్టీరియా ఫామ్ అయిపోతుంది. బ్యాక్టీరియా ఎలా ఫామ్ అవుతుంది అంటారా, వాషింగ్ చేసిన తర్వాత టబ్ అంతా లోపల మనకి కొంచెం వెట్టి ఉంటుంది కదా, ఆ వెట్టు వల్ల మనకి కొంచెం బ్యాక్టీరియా ఫామ్ అయిపోతుంది. ఆ బ్యాక్టీరియా ఫామ్ అయిపోయి నెక్స్ట్ వాషింగ్కి ఆ బ్యాక్టీరియా మనకి అతుక్కుపోయి మనకి ఏమైనా ఎలర్జీస్ కలగడానికి కూడా ఆస్కారం ఉంటుంది అన్నమాట. సో అందుకే మనము ఆఫ్టర్ వాషింగ్ అయిపోయిన తర్వాత ఆ క్యాప్ కంపల్సరీగా క్లోజ్ చేయకుండా మనం ఓపెన్ చేస్తేనే మనకి బాగుంటుంది. మిషన్ కూడా రస్ట్ పట్టకుండా ఎక్కువ రోజులు మన్నికపోయి ఉంటుంది. సో సిలికాన్ది ముట్టుకోకూడదు, రబ్బర్లు ముట్టుకోకూడదు. ఈ డోర్ అయితే ఓపెన్ చేసి పెట్టాలి. ప్రతి వాష్కి డోర్ అయితే ఓపెన్ చేయాలి. అంటే ఒక 1 అవర్ 1.5 అవర్కి మన గాలి ఆడుతుంది కాబట్టి ఆటోమేటిక్గా ఎండిపోతుంది, డ్రై అవుతుంది. వాషింగ్ మిషన్ గురించి చెప్పిన విషయాలు మీకు నచ్చాయని అనుకుంటున్నాను. నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ కూడా చేసుకోండి. మరో మంచి వీడియోతో నేను మీ ముందుంటాను. బాయ్.